細野晴臣です。今日は4人のお客様が来てて、韓国からですね。シリカゲルの4人ですけど、おしゃべりはどうぞ自己紹介。はじめまして、シリカゲルのハンジュです。ハンジュさん、ボーカルキーボードね。はい。それでこの間、はい、はじめまして。はい。私は、ギターのチュンチュです。チュンチュさん。そして後ろ2人喋んないんですけど、ドラムスね。はい、ドラマーのゴンジャです。ゴンジュさん。そして、ベースね。はい、ベースでチェ・ウンヒです。よろしくお願いします。はい、よろしくね。喋りたかったら喋ってください。네말씀하고싶으시면언제든지말씀해주셔도됩니다。で、バンドでは何回目ですか？ 밴드로 일본에 오시는 건 몇 번째인가요? 이번이 그래도 한 6번째 뭐 이런 정도는 되는 것 같아요. 今回だと6回目ですかね。結構ね、来てますね。꽤 오고 계시네요. 근데 그 6번 중에 한 4번 정도는 근 1, 2년 동안에 지금 집중되어 있는 상황입니다. そうですね。この6回の中で、3、4回ぐらいは、最近の1年2年の中で入っていたっていう感じですね。みんなおいくつなんだっけ？若いよね。20代だっけ30代だっけ？ 여러분들 몇 살이었죠? 20대이신가요? 30대이신가요? 30대. 저는 30대입니다. 저희는 이제 92년생 춘추 건재와 94년생 한주 웅희로 이루어진 30대 팀입니다. そうですね、私たちは92年生まれのチュンチュとゴンジェ、94年生まれのハンジュとウンヒで構成された30代のバンドです。なるほど、若いね。젊네요. 僕はいくつか知ってるかな。저 몇 살인지 아세요? この間誕生日だったんだ。얼마 전에 생일이었어요. 오메데토. 79歳。 79. 79세. もう来年80だよ。 내년 80살. 20歳みたいです。いやいやそれは言い過ぎだ。그건 조금. そうか。じゃあ日本でだんだん人気が出てきてる感じがしますけど、シリカゲルはね、どうですか？ 일본에서 점점 인기를 얻고 있는 느낌인데 실리카겔은 어떤가요? 사실 엄청 인기를 얻고 있다라는 얘기는 해주시지만은 실감은 크게는 못하고 있어요. 왜냐면은 한국에 머무르는 것만큼 일본에 머무르진 못하니까 이야기를 더 듣고 싶기도 한데, 내일 공연도 그렇고 11월에 있을 공연도 그렇고 여러 이제 절차들을 통해 한번 증명 받아보려고 합니다. そうですね。実はたくさん人気ということはどんどん話してもらってるんですけど、韓国にいる旅より日本でいる機会は少なくて、そういう話をなんか実感する機会はなかなかなかったかなと思ってます。で、そういうことで、11月にあるなんか日本ライブでそれをちょっと証明してもらおうかなという感じです。11月も来る。 11월에도 오시는군요. その時は見たいですね。 그때는 꼭 보러 가고 싶네요. 그때는 저희의 앨범 발매 후 아시아 투어의 일정이라서 그때 꼭 초대해 드리고 싶습니다. そうですね。11月のライブは今回のアルバムの発売後の、発売記念のアジアツアーの一環としてなっておりますので、その時はぜひちょっとご招待させていただきたいなと。ぜひぜひ。アルバムいつ出ます？ 앨범은 언제 나오나요? 앨범은 8월 20일에 나옵니다. 앨범은 8月20日に発売されます。本当、もうすぐ。금방이네요. 僕も新作ができてんのにまだ待ってなきゃいけない。9月に出るんです。 저도 신작을 만들었는데 아직 좀 기다려야 되는 것들이 있어서 그렇습니다. 하이. 라이벌이네. 라이바ルって感じですね。 라이벌そう。 리리즈노 라이벌. 確かに。本当に楽しみです。ああ、細野さんの新しい。そうですか。聞いてくれてるんですね、じゃあね。 그럼 제 음악 들어주고 계신 거네요? もちろん。もちろんです。そう。全然僕そういうの全然知らなくて、外国の人が聞いてるってつい 5、6年前までは知らなかった。 그런 외국 분들이 들어주고 계시다는 걸
5, 6년 전까지만 해도 전혀 몰랐어서 감사합니다. 저희가 이제 한국 뮤지션들이랑도 호소노상 얘기를 많이 하고, 그리고 뭐 일이 있어서 해외에 나가서 해외 음악가들뿐만 아니라 다양한 예술가들도 호소노상의 음악을 좋아한다는 얘기를 많이 듣고는 합니다. そうですね、我々一応韓国のアーティストの方々とも細野さんのお話をたくさんやっておりますし、他の仕事で海外に出てなんか海外の音楽を含めていろんな芸術家さんとも交流していく中でもなんか細野さんが好きですっていう話をよく聞かれます。本当嬉しいな。もう昔はね誰が聴いてるか分かんない一人でやってたんですよ。 옛날에는 누가 듣고 있는지 몰라서 계속 혼자만 했었거든요. だから今すごく世界が広がってんだね。だからシリカゲルも世界に今出つつあるわけでしょ。みんなどこに行ったんですか、外国は。 저희는 뭐 일본에 가장 자주 라이브를 하러 왔었고요. 그 외에도 대만이나 저기 인도네시아, 태국 이런 아시아 국가들도 몇 번 가봤고요. 유럽에는 예전에 그 프리마베라 페스티벌, 그러니까 바르셀로나에서 열리는 프리마베라 페스티벌과 이제 또 프랑스에서 열리는 작은 페스티벌에도 나왔고, 나름대로 해외에 있는 여러 곳에서 공연을 좀 해봤는데 아무래도 아시아권에 있는 나라들에 조금 더 저희는 자주 뭔가 공연을 만들게 되는 것 같아요. そうですね、まず日本で一番たくさんのライブをやってきましたし、他の国だと台湾、インドネシア、タイみたいなアジアの国もたくさん行きましたし、ヨーロッパと言いますと、バルセロナで開催されるプリマベラフェスティバルにも出演させていただきましたし、フランスで開催されるフェスにも1回出演したことがあります。海外のたくさんの国でライブさせていただいたんですけど、でもやっぱりアジア圏の国でたくさんのライブを作れるようになったんじゃないかなと思います。バンドを作ってから何年経ったんでしたっけ？ 밴드 결성하고는 몇 년 정도 되신 거죠? 첫 번째 데뷔 앨범을 낸 지 13년째인가요? 10년이 좀 넘었고, 10년이 좀 넘었고, 저희가 사실 모인 거는 2013년에 모였고 공연만 하다가 2015년에 이제 데뷔 EP를 발매해서 정확히는 11년, 뭐 만으로 10년 이런 느낌입니다. そうですね、我々一応集まったのは2013年ぐらいでして、その後ライブだけし続けてきて初 EP を出したのは2015年ですね。でそれから考えてみると、正確的には11年10年ぐらい経ったかなと思います。結構長いね。꽤 기네요. 大体僕バンド組んでいつも3年とかしか続かなかったんでハッピーエンドとかね。 저는 밴드를 결성하면 한 3년 정도밖에 항상 안 갔어서 그렇습니다. 기네요. 羨ましいです。 YMO でさえ6年しか続かなかった。 YMO も 일단 6년 정도밖에 안 갔었고요. 저희도 どうぞ。 저희도 뭐 어떻게 될지 모른다라는 이야기를. なんだって？ 我々もこの先はどうなるか分かんないっていう感じではやっております。まあね、喧嘩はしないよね。仲いいんでしょ。 뭐 싸움은 안 하시죠? 사이 좋으시죠? 사이 너무 좋고요. 예, 뭐 싸움을 해도 저희가 막 주먹으로 싸우거나 막 그런 느낌으로 싸우는다기보다는 그냥 뭔가 이야기를 하면서 좀 의견을 나누는 편이라서 뭐 그래서인지 좀 나름대로 10년 넘게 해올 수 있었던 거 아닐까 하는 생각이 듭니다. そうですね、一応戦ったとしてもなんか拳で喧嘩しているわけでは全然ありませんし話していく中でなんか意見交換の中で起きる問題だったかなと思っておりまして、そういう時を十分に話し合って解決していく感じなので、それがなんか10年以上続けられた理由だったかなと思います。 偉い。 기특합니다. 大体ねトラブルがあるねバンドは。 보통 밴드는 다들 트러블이 있잖아요. もちろんです。ね。だから新曲でも聞きたいですよね。何がじゃあちょっと選んで聞かせてくれますか。
네, 방금 신곡에 대한 이야기를 하셨는데 아까 언급했던 8월 20일에 발매될 저희 정규 3집에 수록될 몰레큘러 가스트로놈이라는 곡이 얼마 전에 선공개 싱글로 나왔어요. 그래서 그 곡을 먼저 같이 들으면 좋겠다라고 저희가 정리를 했습니다. そうですね、さっき新曲の話をおっしゃったかなと思うんですけど、8月の20日発売されるフルアルバム、3枚目のフルアルバムに収録されるモレキュラガストロノミっていうトラックが先行シングルとして先日出てきました。それを一緒に聴けたらなと考えております。そのタイトルの意味は？ 분자 요리라는 단어를 이제 영문화한 건데 실제로 존재하는 그 요리 기법이더라고요. 이제 식재료들을 분자 단위로 뭐 분해한 다음에 그걸 재조합해서 새로운 뭐 식감을 탄생시킨다거나 그런 이제 실험적인 요리법인데 사실 그 요리법과는 크게 관련은 없으나 요리와 음악이 스타일적으로 비슷하다라는 생각을 많이 해서 그냥 유시적으로 붙인 제목입니다. そうですね、モレキュラガストロノミーと言いますと分子料理の英文なんですけれども、実際に存在しているなんか料理の方法としてありまして、食材をなんか分子単位でなんか分解してそれを改めてちょっとそうですね積み重なったりなんか組んだりしてて新しい食感のなんか食べ物をなんか料理をちょっと完成させる料理方法なんですね。そういう風ななんか実験的な料理方法ではあるんですけれども、そういう方法に関しては特に関係はなくて、自分的には我々的には料理と音楽ってすごくなんかプロセス的に似ているなっていう感じで比喩的につけた名前でなっております。わかるわそれ。僕もそういうことやってたことあるな。알 것 같네요. 저도 그런 일을 했었거든요.じゃあ、言えないタイトルも覚えられない。 몰레큘러 가스트로노미. じゃあそれを聞かせてください。 들어봅시다.
そうニューアルバムは手塚治虫の火の鳥がモチーフなの？はい。意外だな。キーワードは輪廻。キーワード는 윤회. 深いね。 깊네요. 哲学的なんですね。 철학적이네요. 아, 그냥 그런 척 하고 살고 있습니다. そういうふりしながら生きております。わかるよ。じゃあタイトルは何になるんだろう今回は。 이번 앨범 타이틀곡은 어떤 건가요? 만파식적이라는 제목의 곡이고, 만파식적은 통일 신라라는 국가가 이제 한국에 예전에 있었는데 그 신라 시대 때 전설로 전해지던 피리의 이름입니다. そうですね。今回のアルバムのタイトルは万波色曲、日本語で言うと万波足的という曲でして、昔韓国では統一神羅という国がありまして、そこの国の中で伝説として伝わっている笛の名前が万波色曲です。はは、それは僕は知らなかった。 그건 몰랐네요. そういうなんか韓国の歴史とか詳しいんですか？皆さん勉強してるっていうか興味があるんでしょうね. 그런 한국사 같은 건 여러분들 좀 박식하신가요? 공부를 하셨거나 아니면 좀 원래 흥미를 갖고 계셨던 느낌일까요? 공교육 수준에서 취미가 있는 사람들은 조금 더 아는 정도일 것 같은데요. そうですね。なんか法律的に決められている教育の中ではみんな勉強している部分で、でそこの中でもっと興味がある部分は深掘っていったっていう感じです。なるほど。いや今の日本もそういう人が増えてるんだよね。その日本の歴史とかね、なんかすごく若い人も興味があるみたいね。 한국도 사실 요즘 역사에 대한 공부를 하는 젊은이들이 많이 늘어났다고 느낀 게, 지금 뭐 여러 가지 사정 때문에 전쟁을 다시 의식하게 되는 분위기가 있다 보니까 더 우리가 어떤 식으로 다시 뭐 아시아 단위든 세계 단위든 하나가 될 수 있을지에 대해서 고민하는 청년들이 역사 공부를 하고 있더라고요. そうですね。韓国も最近歴史の勉強をしている若者たちが増えたかなという感じる瞬間もありまして、いろいろな状況で最近は戦争をまた意識していく雰囲気がありまして、そこの中で我々も若者たちもアジア単位であり、世界的な単位であり、改めて一つになれる方法って何かなという考えていく中で、そういう雰囲気があったんじゃないかなと思います。なるほど。世界今結構大変ですよね。政治的にも経済的にもね。でもね、音楽っていうのがやっぱりいい手段かもしれない。そういう今おっしゃったようにね、一つになれるっていうかね。 오늘 이제 여기 스튜디오 오기 전에 있던 대화 중에 사실 음악의 이런저런 이야기를 담으려는 시도를 하기도 하지만, 음악의 진정한 장점 혹은 뭐 예술활동의 진정한 장점은 이해를 초월하는 어떤 아름다움이나 이런 걸 통해 설득되는 부분이 있어서 라고 하는 대화를 아까 나눴었는데, 호소노상이 방금 말씀하신 어떤 음악의 힘으로 뭔가 좀 더 세계를 한층 더 아름답게 가꾸는데 좀 가꾸는 것에 대해서 좀 생각을 해보게 되는 시기인 것 같아요 지금. そうですね。今回本日このスタジオに来る前にあった取材の中で自分が話してたことがありまして、音楽にいろいろな物語を詰め込んでいくというトライもやっておりますけど、音楽の強みとしては、理解をさらに超えていく美しさで、皆さんリスナーのみんなを説得していくっていう部分が一番の音楽の強みじゃないかなと思っておりまして、細野さんのおっしゃる通りで、音楽の力で世界をさらに美しくするということの方法に関しても最近ちょっと考えるようになりました。同じだ僕と。 나랑 똑같네요. 仲間だ。 아 낙가마 인정받았다. 嬉しい。認められた。言葉の問題っていうのがあるでしょ。
ずっと韓国語だけでやってらっしゃるんでしたっけ？はいはい。 맞습니다. だから僕もね今回の新作日米同時発売なんですけどアメリカのレーベルで出すんですけどほとんど英語の歌詞も少しあるし日本語もあるしこれでいいのかなと思いながら今ちょっと不安なんですけどね通じる音楽で通じるとは思ってます言葉よりもね저도 이번 신작이 일미 동시 발매라서 아메리카의 레이블에서 발매가 되는데요. 영어 가사도 있고 일본어도 있어서 이게 통할까나 싶은 걱정은 있지만 가사 말 이외에도 음악 자체로 전해지지 않을까 하고 생각하고 있습니다. 확실히 맞는 말씀입니다. 確かにおっしゃる通りです。ああよかった 確かに。じゃあこれからも仲良くしましょう 네, 앞으로도 사이좋게 지냅시다. 頑張れ。頑張れ 頑張ります. もう時間じゃあ最後にもう一曲かけれる 네, 마지막으로 한 곡 정도 더 이야기할 수 있을까요? 아까 몰레큘러 가스트로노미라는 곡을 들었는데 마찬가지로 저희의 새로운 앨범에 수록될 또 중요한 곡이 있습니다. 빅보이드라는 곡이고요. 사실 발매된 지 조금 더 먼저 됐습니다. 그 몰레큘러보다 좀 더 먼저 발매되었는데 이 곡도 한번 들어봐 주시면 또 새로운 앨범의 스펙트럼에 대해서 조금 뭔가 이해할 수 있지 않을까 하는 생각으로 이제 추천해 보겠습니다. そうですね、先ほどモレキュラーガストロノミーちょっと聞いてみたんですけど、それ以外にも新しいアルバムに収録される大切な曲がありまして、それがビッグボイドという曲になります。発売されたのは、モレキュラーガストロノミーのちょっと前であって、あるんですけれども、この曲もぜひ聴いていただけると、新しいアルバムのちょっとスペクラムを理解する上で役に立つかなと思って、ぜひ聴いてみてください。はいビッグボイドはいすごいタイトル宇宙の話かななんだろうじゃあそれを聞きながらじゃあ、また来てくださいね時間が来ましたんで、이걸 들으면서 이제 다음에 또 와주세요. 시간이 있으면. また11月にねはい 또 불러주시고요. 저희도 공연 때 꼭 초대드리고 싶겠습니다. 그때 뵙도록 하겠습니다. そうですね、また呼んでいただけると本当に嬉しいですし、私たちも11月のライブぜひ招待させてください。ぜひぜひありがとうございました。シリカグルの皆さんでした。ありがとう。
なんか星野君に似てるなと思って 호시노겐상이랑 얼굴이나 노래하는 법이 닮은 것 같아요. 어떻게 생각하세요? なんかね雰囲気が似てるあ声はね千秋さん面白い声ですね。なんかこうなんて言うんだろう、泣きが入ってるっていうの不思議な声で魅力的ですね。 노래하는 목소리가 되게 재밌네요. 뭐라고 해야 될까? 조금 호소력이 들어있다고 해야 되는데 되게 재밌는 방식으로 노래를 하시네요. 일단 너무 감사하고 사실 또 제 목소리가 듣기 싫다고 욕하는 분들도 엄청 많아서 호소노상의 이런 칭찬이 굉장히 큰 위로가 됩니다. ですね。まずありがとうございます。なんか自分の声ってなんか聞きづらいとか、なんかおかしいってよく言われてまして、なんか細野さんのこういうお言葉がすごくちょっと勇気になります。ありがとうございます。本当です。